হ্যাঁ? চরিত্তর গই? হন না? তুই আঁরে এক্কানা ওই ফেসবুকত দে ইউটিউবত দে ভিডিও কেনে ছার, আঁরে এক্কানা দেহাই দিতি। অনর আসলে মাথা ঠিক আছে না? এই বয়সর মধ্যে ভিডিও ঢাইলতে, হ্যাঁ? আর মান সম্মান থাইবো না? না গেলা বুলি, আসলে মানে ভাঙি দনা পড়ি গে। হনো মিক্কা হাম নুঅর। তো চিন্তা গইজ্জি দে, বই সময় ন যার। তাই আগে যে হাম গইত্তাম এগিন ইউটিউব, ফেসবুকত ছাড়িলে কিছু টিয়া ইনকাম অইবো, ঘরত বই না, আরো সময় হারিবো ইয়ে ন লাগে বুলি আর কি। কেনে যদি শিখে দিতি। তে গরিবর টাইম ন হয় তাই, বই তাহলে গরম দিবে। ভিডিও বা। বুঝো? মানে হইতা চাই দে, বুড়ো মানুষ উগ্গা নাস্তা বেচতো দে খেয়াল আছে না? ইতে অনলাইনর মধ্যে ছাড়ি ছাড়ি এনে হত বড় রেস্টুরেন্টর মালিক অই গিয়ে। একজনে টিকটক গইত্তে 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 তো বর্তমানে সেলুনর দোয়ানর মালিক অই গিয়ে। জীবনত মধ্যে তো হনোদিন সেলুনর দোয়ানর হাম গইজ্জে না, বর্তমান নগরর ঢাহার মধ্যে। হ্যাঁ? তারপর মাইয়াফুয়া অল হরসিলি তো দেই কোন এখন গার্মেন্টসর মালিক টিকটক গরি গরি এনে। ইউটিউবত ভিডিও ছাড়ি ছাড়ি। তুই কেনে হইত পারস? আঁই তোরে হইতাম চাই দে, আঁই সকালে তুই তো তুব্বা হজ্জি গরর দে, ইন আঁই দেইক্কি। তারপরে আঁই চিন্তা গরি চাইলাম দে তুব্বারে আসলে বেকার, বুড়ো গিয়ে সময় কেনে হারাইবো। এতলা বুলি গিয়ে ইউটিউব চ্যানেল খুলি দি। খুলি দিস দে, ভিডিও ছাড়ি ফেলে। অনলাইন হলো তুই, তোর বাচ্চা জানোস না, আর বাকি ভিডিও করে। বাকি ভিডিও ছাড়া মানে ফাইট। আচ্ছা। হ্যাঁ? ভিউয়ার্স, আজকে আঁই আইস্যি দে অনারারে কিছু জিনিস দেহাইবার লাই। অনারা যারা জুন জুন এই বেল্লা বেয়া অই গিয়ে, ইদেরে অনারা কিনর মতো হইল্লা গরি বড় গরিবেন, ইন আজি আঁই অনারারে শিখাই। পয়লা অনারা ফেন্দে।